เอาเนาะทุกคน เฮาก็ได้ย่างมาใกล้ฮอดแล้วเนาะ ฮอดด่านใหญ่เดี๋ยวนี้ ฮอดด่านใหญ่ทุกคน มาก็จอบยิงกระฮอกมาเนาะ กระฮอกติดเชิง ยิงประมาณ 3 บาทเนาะ 2 บาทมันบ่ถืก บาทหนึ่งมันน่าจะถืกเนาะ ตกลงมาพัดแล่นขึ้นต้นไม้ต่อ บ่ได้จักโต ซั่วขนาดเลย เป็นน้ำปืนเนาะทุกคน กล้องมันเคลื่อนเนาะ เฮาย่างลงมาแล้วกล้องมันเคลื่อน เพราะว่าเฮายิงกระฮอกแล้ว บัดเฮาลงมา เฮามาเบียร์เบิ่งมันปืนไปทางขวา แล้วก็ลงตกต่ำเนาะ เสียดายขนาดทุกคนเลย โอ้ คันมันได้กล้องดีๆ มาใส่นี่ คันย่างส่ำใดส่ำหนึ่งบ่เคลื่อนนี่ โอ้ ได้กระฮอกสามโตแล้วทุกคนเลย มันติดเชิง 9 โต 10 โต มึงปลาหลายแท้หลายวะ ไล่กันอยู่มันสามสี่โต ไล่กันวันๆ อยู่ บางทีก็ยิงบ่ทัน ยิงบ่ทัน 2 บาทเนาะ แล้วก็สับบ่แตกแน่ แตกก็คือสิบ่ถืกดอกทุกคนเลย ปืนกล้องเคลื่อนโพด โอ้ เสียดายขนาดเลยทุกคน บ่ได้หยังเนาะ ลงมานี่ก็ สรุปเมื่อคืนก็ได้แต่ตัวเกาหลีตัวเดียว มันก็บ่ได้หยังเลย ตอนเช้ามันก็เห็นหมูลึงหั้นเนาะ สองตัวดุดมา ประมาณ 10 เมตร บ่ทันยิงเนาะ มันเอาครึมๆ หน่อยหนึ่ง มืดอยู่ แล้วก็เมื่อวานก่อนนะ เมื่อวานเนาะ ได้ตัวมังกี้ตัวหนึ่งเนาะ ประมาณ 7-8 โลแล้วทุกคน บรรยากาศงามขนาดเลยทุกคนเลย ท้องฟ้า เดี๋ยวคลิปนี้เราก็จะจบไว้เพียงเท่านี้เนาะทุกคน ถ้าผู้ใดมักคลิปแบบนี้ มักการเข้าป่าหาอยู่หากินเนาะ ฝากติดตาม ฝากกดไลค์กดแชร์ได้เด้อทุกคน EP นี้จบไว้เพียงเท่านี้เนาะทุกคน ไว้เจอกันใน EP ต่อไปเด้อ